އިމާމް ނަވަވީ. 40 ޙަދީޘް. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިސްކިތުގަ މިގެންދާ ދަރުސްތަކަކީ، އަލްއިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ޖަމާކޮށްފައިވާ 40 ޙަދީޘްގެ ތެރެއިން ޙަދީޘްތައް ނުވަތަ އެއް ފޮތް. މިރޭގެ އަޅުގަނޑުމެންނާއެކީގަ މިވަނީ 41 ވަނަ ޙަދީޘް. 41 ވަނަ ޙަދީޘް. އަދި އަޅުގަނޑު ފުރަތަމަ މި ކްލާސްތައް ނުވަތަ މި ދަރުސްތައް ފެށިގެން ދިޔައިރު، އަޅުގަނޑު ދެންނެވިން ޢަރަބި ބަހުގަ ބޭނުންކުރާ އުސްލޫބެކޭ އެއީ 42، 43 ކަމުގަ ވާނަމަ އެންމެ ކައިރި އެއްޗަކަށް ނުވަތަ އަދަދަކަށް ނިސްބަތްކޮށް 40 ޙަދީޘް. އެއީ ޢަރަބި ބަހުގަ ބޭނުންކުރާ އުސްލޫބެއް. އެހެން ޙަޤީޤަތުގަ އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ޖަމާކުރެއްވީ 42 ޙަދީޘް ބަސްފުޅު މިފޮތުގަ. ދެން އެއަށްފަހު ވަޑައިގެންނެވި ބޭކަލެއް ކަމުގަވާ އަލްއިމާމު އިބްނު ރަޖަބް އަލްޙަންބަލީ، އެކަލޭގެފާނު އިތުރު ކުރެއްވީ އިތުރު އަށް ޙަދީޘް. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ މި ޖަމާކުރެއްވީ ދީން އޭގެ މައްޗަށް ޝާމިލްވާ ފަދަ މުހިއްމު ޙަދީޘްތަކެއް. އިމާމް އިބްނު ރަޖަބް ރަޙިމަހުﷲ ތަޢާލާ ފަހުން ވަޑައިގެންނެވި ބޭފުޅެއް. އެކަލޭގެފާނު ވަޑައިގެން ވިދާޅުވަނީ، އެކަލޭގެފާނު އަސްލު މި 40 ޙަދީޘް ޝަރަޙަ ކޮށްދެއްވަނީ. ޖާމިޢުލް ޢުލޫމް ވަލް ޙިކަމް ކިޔާ ފޮތެއްގަ މި 40 ޙަދީޘް ޝަރަޙަ ކޮށްދެއްވުމަށްފަހު ވިދާޅުވަނީ އަދި އެބައޮތޭ އިތުރު އަށް ޙަދީޘް އެ ޖަމާކޮށްފި ކަމުގަ ވާނަމަ، އެ މީގެ އިތުރަށް ލައިފި ކަމުގަ ވާނަމަ، ވަރަށް ފުރިހަމަ ވީއްސޭ. އެކަލޭގެފާނު އެ އިތުރު އަށް ޙަދީޘް ބަސްފުޅު އެ ފޮތުގެ ތެރެއިން ހިމެނުއްވި. އެހެންވީމަ އަސްލު އިބްނު ރަޖަބު އަލްޙަންބަލީ ރަޙިމަހުﷲ ތަޢާލާ ލިޔުއްވި، އެ އިތުރު ކުރެއްވި އަށް ޙަދީޘާ އެކީގަ، މުޅި އެކީގަ 50 ޙަދީޘް އަޅުމެން އިންޝާﷲ މި ކްލާހުގަ އަޅުމެން ކިޔަވާނެ. އެގޮތުން 41 ވަނަ ޙަދީޘްގަ މި އިންނަނީ، عن أبي محمد عبد الله بن عمرو بن العاص رضي الله عنهما قال، قال رسول الله صلى الله عليه وسلم: لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. حديث صحيح، رويناه في كتاب الحجة بإسناد صحيح. އަދި އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ، މީ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް ކަމަށް، އަބޫ މުޙައްމަދު ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާ ކުރައްވަނީ. މިކަލޭގެފާނަކީ ވެސް، އަބޫ މުޙައްމަދަކީ އެކަލޭގެފާނުގެ ކުންޔާ. އެކަލޭގެފާނަކީ ޞަޙާބީންގެ ތެރެއިން ވެސް ގިނަ ޙަދީޘް ބަސްފުޅުތަކެއް ރިވާ ކުރެއްވި ޞަޙާބީއެއް. އެހެންނަމަވެސް، މި ޙަދީޘްގެ ޞައްޙަކަމާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ޚިލާފު ތަފާތުމެއް އެބަހުރި. އިމާމު ނަވަވީ ރަޙިމަހުﷲ ތަޢާލާ ވިދާޅުވަނީ ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް ކަމަށް. އެހެން ނަމަވެސް، އިބްނު ރަޖަބު އަލްޙަންބަލީ ފަދަ ބޮޑެތި ޙަދީޘް ޢިލްމުގެ މުޙައްޤިޤުން، މާނައަކީ އެކަމަށް ޚާއްޞަވެފައި ބޮޑެތި ޢިލްމުވެރިންގެ އަރިހުގަ މި ޙަދީޘް ބަސްފުޅު އެ ދަރަޖަޔަކަށް ނުދޭ. ޞައްޙަ ޙަދީޘް ބަސްފުޅެއްގެ ދަރަޖަޔަކަށް ނުދޭ. އެއީ ޙަދީޘްގެ ސަނަދަށް ބަލާލުމުން. ސަނަދެއް އަޅުގަނޑު މި ދަންނަވަނީ، މި ޙަދީޘް މި އަންނަނީ މިސާލަކަށް އަބޫ މުޙައްމަދު ޢަބްދުﷲ ބިން ޢަމްރު ބިން ޢާޞް އެކަލޭގެފާނު މި އަޑުއައްސަވަނީ، އެކަލޭގެފާނު ކިބައިން އެހެން ބޭފުޅެއްތާ ރިވާ ކުރައްވާނީ. އެއަށްފަހު އެހެން ބޭފުޅެއް. މިގޮތަށް މި އަންނަ ޗެއިން، ސިލްސިލާގަ އެ ޙަދީޘްގަ މިސާލަކަށް އޭގެ ތެރެއިން ބޭފުޅެއްގެ ހިތުދަސް ކުރުމުގެ ބާރު، އޭގެ ތެރެއިން ބޭފުޅެއްގެ މުރޫއަތްތެރިކަން ހުންނަ ގޮތް، މި ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ބަލާނެ. އެހެންވީމަ އޭގެ މައްސަލައެއް އުޅެއްޖިއްޔާ، ސަނަދުގެ ގޮތުން ޙަދީޘް ޞައްޙައެއް ނުވެދާނެ، ނުވާނެ. ކިރިޔާވެސް ކަމެއް ވަންޏާ އެ ގަބޫލެއް ނުކުރާނެ. ކުޑަ ކަމެއް ކަމުގަ ވީ ނަމަވެސް، އެހާ ބޮޑަށް ސާފުކޮށް އެނގެން އޮތް ކަމެއް މޭ. އެހެންނަމަވެސް، ޙަދީޘްގެ މާނަޔަކީ އިސްލާމީ ޝަރީޢަތުގެ އައިސްފަހުރި ކަންތައްތަކަށް ބަލާއިރުގަ، ޙަދީޘްގެ ލަފްޒުގަ މިހިރަ މާނަޔަކީ ޞައްޙަ މާނަތަކެއް. އެހެން ޙަދީޘްގަ މިއަންނަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވޭ، لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. އެމީހެއްގެ ހަވާ ނަފްސުގެ އެދުންތައް ތިމަންކަލޭގެފާނު ގެނެސްދެއްވި އެންމެހާ ކަންތައްތަކަށް ތަބާވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް އީމާނެއް ނުވެޔޭ. އަސްލު ޙަދީޘް ބަސްފުޅުގަ މިއަންނަނީ އީމާންކަން ފުރިހަމަނުވާ ވާހަކަ. އޭނަގެ ހަވާ ނަފްސުގެ އެދުންތައް، އޭނަ އެދޭހާ އެދުންތައް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެންނެވި އިސްލާމީ ޝަރީޢަތުގެ މައްޗަށް، އިސްލާމީ ޝަރީޢަތް އެ ހުރިހާ ކަމެއްގެ މައްޗަށް އިސްވެއްޖައުމަށް ދާންދެން އޭނަގެ އީމާންކަން، އެއްވެސް މީހެއްގެ އީމާންކަން ފުރިހަމައެއް ނުވާ ހުއްޓޭ. ފުރިހަމައެއް ނުވާ ހުއްޓޭ. އެ މާނަޔަކީ އީމާންކަން އެކި ދަރަޖަތަކަށް މި ބެހިގެން ދަނީ. އީމާންކަމަކީ ސުންނަތް ޖަމާޢަތުގެ ޢިލްމުވެރިންގެ އަރިހުގަ އެއް ދަރަޖައެއްގަ އެއް ލެވެލްއެއްގަ ހުންނަ އެއްޗެއް ނޫން. މާނަޔަކީ އަބަދު 100 ނުވަތަ 90 އެގޮތަކަށް ނޫން ހުންނަނީ. އީމާންކަމަކީ އިތުރުވެފަ މަދުވާ އެއްޗެއް. ހެޔޮކަންތައްތައް ކުރާވަރަކަށް އީމާންކަން އިތުރުވެގެންދާނެ. އަދި ހެޔޮކަންތައްތައް ނުކުރާ ކަމުގަ ވާނަމަ، އީމާންކަން ދަށްވެގެންދާނެ. އެކަމުގެ އެއް މިސާލަކީ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ނަމާދުތަކަށް ރައްކާތެރިވެ، ސުންނަތް ނަމާދުކޮށް، ޚާއްޞަކޮށް ރަމަޟާން މަސް އައިސް ކަމުގަ ވާނަމަ، އަޅުކަމަށް އިތުރު ހިތްވަރެއް ލިބިގެންދޭ. އެއީ އީމާންކަން އިތުރުވެގެން ދަނީ. އިތުރުވެގެން ދަނީ. އަދި އީމާންކަން ދަށްވާ ކަމުގަ ވާނަމަ، އަޅުކަންތައްތަކަށް ސަމާލުކަން ފަރުވާ ކުޑަކުރުން އެއީ އީމާންކަން ދަށްވުމުގެ ޢަލާމާތެއް. އަދި މި ޙަދީޘުން އަޅުގަނޑަށް އެނގޭ ތިމާގެ ބުއްދި އިސް ނުކުރެވޭނެކަން، އަދި އޭނަގެ ހަވާ ނަފްސުވެސް ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް. އެމަ ބުއްދިއަކީ ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ އެއްޗެއް. ޙިއްސުތަކަކީ، ލޮލަކީ ވެސް އެއީ ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައި އެއްޗަކަށް ވީ ފަދައިން. ދެން އޮތް ނުކުތާއަކީ، އިންސާނާގެ ލޮލަށް ފެންނަނީ ވަކި މިންވަރެއް، ވަކި ހިސާބަކަށް ފެންނާނީ. އެހެންމަ އޭނަގެ ސިކުނޑިއަށްވެސް ވަކި މިންވަރެއް އެބައާދޭ ފެންނަ. އެ ވިސްނާގަނެވޭނެ ވަކި ވަރެއް ވިސްނާގަނެވޭނެ. އިސްލާމް ދީނުގެ އައިސް ހުރި ގިނަ ކަންތައްތައް، އީމާންކަމުގެ ރުކުންތައް، އޭނަގެ ބުއްދިން މިނެ ކިރާ ކަމުގަ ވާނަމަ މަގުފުރެދިގެންދާނެ. އީމާންކަމުގެ ރުކުންތައް ބައްލަވާ، ﷲ އަށް އީމާންވުން، މަލާއިކަތުންނަށް އީމާންވުން، ރަސޫލުންނަށް އީމާންވުން، ބާވާލެއްވި ފޮތްތަކަށް އީމާންވުން، އާޚިރަތްދުވަހަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. ކިހިނެއްތޯ މިކަންތައްތައް އޭނާގެ ބުއްދިން ވިސްނާނެ؟ ބުއްދިން މިނެ ކިރޭ ކަންތައްތަކެއް ނޫން. ޤުރުއާނާ ސުންނަތުގަ، ޞައްޙަ ސުންނަތުގެ އައިއްސަވާ މިންވަރަކަށް، އައިއްސަވާ ގޮތަކަށް އީމާންވުން ވާނީ. އެހެންވެ، އިންސާނާގެ ލޮލުގެ ކުރިމަތީގަ ކަރުދާސްގަނޑެއް ބެހެއްޓުމުން އޭގެ އަނެއް ފަރާތް ނުފެންނަ ފަދައިން މި ޣައިބުގެ ކަންތައްތައްވެސް އޭނައަށް ނުފެންނާނެ. ބައެއް މީހުން ގަބޫލު ކުރަނީ ބުއްދިއަށް ނުވިސްނޭ ކޮންމެ އެއްޗެއް އެއީ ދޮގު އެއްޗެއް ކަމަށް، އެއީ ގަބޫލު ކުރަން ޖެހޭ އެއްޗެއް ކަމަށް. ނޫން. އެއީ ތެދު އެއްޗެއް ނޫން ކަމަށް. އެހެން ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ، ޤުރުއާން ފައްޓަވަމުން ވަޙީ ކުރައްވަނީ، ذَٰلِكَ الْكِتَابُ لَا رَيْبَ فِيهِ هُدًى لِّلْمُتَّقِينَ. އެ ފޮތަކީ އެއްވެސް ޝައްކެއް ނުވާ ފޮތެކޭ، ތަޤްވާވެރިންނަށް ހުރި ހިދާޔަތެކޭ. އެ ފޮތުން ފައިދާ ލިބޭނެ ބަޔަކީ، الَّذِينَ يُؤْمِنُونَ بِالْغَيْبِ، ޣައިބަށް އީމާންވާ މީހުންނޭ. ޣައިބަށް އީމާންވުމަށް އެއީ ބިނާވާނީ ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް. ޤުރުއާނާ ސުންނަތުގެ މައްޗަށް އެ އީމާންވާނެ. އާދެ، ހަވާ ނަފްސަށް ނުހެއްލުމަށް ކީރިތި ޤުރުއާނުގެ އެތަކެއް އާޔަތެއްގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފައިވޭ. އަދި އެއް އާޔަތެއްގަ ﷲ ސިފަކުރައްވަނީ ހަވާ ނަފްސަކީ އޭނަގެ އިލާހު ކަމަށް. އެމަ އެ ހަވާ ނަފްސު އެދޭހާ ގޮތަކަށް އޭނަ ދީލާލާފި ކަމުގަ ވާނަމަ، އޭނަގެ ރައްބަކީ އެ ހަވާ ނަފްސު. އެމަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ދާވޫދުގެފާނާ މުޚާޠަބުކޮށް ވަޙީ ކުރައްވަނީ، يَا دَاوُودُ إِنَّا جَعَلْنَاكَ خَلِيفَةً فِي الْأَرْضِ. އޭ ދާވޫދުގެފާނޭ، ތިމަން އިލާހު ކަލޭގެފާނު ލެއްވީމޭ ބިމުގަ ޚަލީފާއެއްކަމުގަ. فَاحْكُم بَيْنَ النَّاسِ بِالْحَقِّ. މީސްތަކުންގެ މެދުގަ ޙައްޤަށް ޙުކުމް ކުރައްވާށޭ، ޙައްޤު ގޮތުގަ ޙުކުމް ކުރައްވާށޭ. وَلَا تَتَّبِعِ الْهَوَىٰ. އަދި ކަލޭގެފާނު ހަވާ ނަފްސަށް ތަބާވެވަޑައި ނުގަންނަވާށޭ. فَيُضِلَّكَ عَن سَبِيلِ اللَّهِ. އޭރުން ﷲ ތަޢާލާގެ މަގުން ކަލޭގެފާނު އެއްކިބާވެގެންދާ، ހިނގައިގެންދާނެ. ހަވާ ނަފްސަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަގެ ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، ﷲގެ މަގުން އެއްކިބާވެގެން ހިނގާދާނެ. إن الذين يضلون عن سبيل الله، ﷲ ތަޢާލާގެ މަގުން އެއްކިބާވެގެން ދާ މީހާ އެއީ، لهم عذاب شديد بما نسوا يوم الحساب. އެބައިމީހުންނަށް ވޭންދެނެވި ބޮޑުވެގެންވާ ޢަޛާބު ހުއްޓޭ. އެބައިމީހުންނަށް ބޮޑުވެގެންވާ ޢަޛާބު ހުއްޓޭ. އެހެންވީމަ މި ޙަޤީޤަތަކީ، ހަވާ ނަފްސަށް ތަބާވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް ކުރިމަތިލާން ޖެހޭނީ ﷲ ތަޢާލާގެ ޢަޛާބަށް. ބައެއް ފަހަރު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކާ، އެކަލޭގެފާނު ކުރައްވާ އަމުރުފުޅުތަކާ، ނަހީތަކާ އަޅުގަނޑުމެންނަށް ހަމަޔަށް އައުމުން ވެސް އަޅުގަނޑުމެން ތަބައެއް ނުވެވޭ. ޙަޤީޤަތުގަ ތަބައެއް ނުވެވޭ. އެފަދަ ޙާލަތެއްގަ ﷲ ތަޢާލާ އެފަދަ ބަޔަކު ސިފަކުރައްވަނީ، فإن لم يستجيبوا لك، އެބައިމީހުން ކަލޭގެފާނަށް އިޖާބަ ނުދީފި ކަމުގަ ވާނަމަ، فاعلم أنما يتبعون أهواءهم، އޭރުން އެބައިމީހުން އެ ތަބާވަނީ އެބައިމީހުންގެ ހަވާ ނަފްސަށޭ. ﷲގެ ރަސޫލާޔަށް އިޖާބަ ނުދޭ ކަމުގަ ވާނަމަ، އޭނާ އެ ތަބާވަނީ އޭނާގެ ހަވާ ނަފްސަށޭ. އެހެންވީމަ އަޅުގަނޑު ވިސްނާލަ ބައްލަވާ. އަޅުގަނޑުމެންނާ ހަމަޔަށް ޞައްޙަ ޙަދީޘް ބަސްފުޅެއް އައުމުން އެޔަށް އިޖާބަ ނުދޭ ކަމުގަ ވާނަމަ، ދެން އެ އިޖާބަ ދެވެނީ އޭނާގެ ހަވާ ނަފްސަށް. އެއީ މީގެ ބުނާ މާނަޔަކީ. ﷲ ތަޢާލާގެ ރަސޫލާއަށް އިޖާބަ ނުދެވޭ ކަމުގަ ވާނަމަ، އޭނަ އިޖާބަ ދެނީ ހަވާ ނަފްސަށޭ. ومن أضل ممن اتبع هواه بغير هدى من الله. އޭނަގެ ހަވާ ނަފްސަށް ތަބާވީ މީހަކަށްވުރެ ވަކި މަގުފުރެދުން ބޮޑުވެގެންވާ މީހަކީ ފަހެ ކާކު ހެއްޔެވެ؟ އެހެންވީމަ އޭނަގެ އަމިއްލަ ނަފްސަށް، ހަވާ ނަފްސަށް ތަބާވީ މީހަކީ އެންމެ ބޮޑަށް މަގުފުރެދިފައިވާ މީހެކޭ. އަދި މި ޙަދީޘް ބަސްފުޅާ މެދުގަ ޢިލްމުވެރިންގެ މެދުގަ ވާހަކަ ދެކެފަ ހުރިކަމުގަ އެނަމަވެސް ޙަޤީޤަތުގަ ޤުރުއާނުގެ އާޔަތްތަކުން ވެސް މި ޙަދީޘް ބަސްފުޅަށް ބާރުދޭ. ބައްލަވާ، ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم. ﷲ ތަޢާލާ ވަޙީކުރައްވަނީ، ކަލޭގެފާނުގެ ވެރި ރައްބު ގަންދީ ހުވާކުރައްވަނީ. ﷲ ކަލާނގެ ނަފްސުފުޅު ގަންދީ ހުވާކުރައްވަނީ، لا يؤمنون حتى يحكموك فيما شجر بينهم. އެބައިމީހުން އީމާނެއް ނުވޭ، އެބައިމީހުންގެ މެދުގަ ޖެހޭ މައްސަލަތަކުގަ ކަލޭގެފާނު ޙުކުމްވެރިކޮށްފުމަށް ދާންދެން. އެބައިމީހުންގެ މެދުގަ މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙުކުމަށް އެބައިމީހުން ރުހޭނެ. އެއަށްފަހު ވަޙީކުރައްވަނީ، ثم لا يجدوا في أنفسهم حرجا مما قضيت. އެއަށްފަހު ކަލޭގެފާނު އެ ޙުކުމް ކުރާ ގޮތަށް އެބައިމީހުން ނަފްސުގަ އެއްވެސް ބުރަކަމެއް ނުފެންނާނެ. އެ ގަބޫލު ކުރާނެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބައިމީހުންގެ ދެމެދުގަ ޖެހޭ މައްސަލަތަކުގަ ޙުކުމެއް ކުރައްވާފި ކަމުގަ ވާނަމަ، އެ ޙުކުމަށް އެބައިމީހުން ރުހޭނެ. ويسلموا تسليما، އަދި ބޯލަބާ ކިޔަމަން ވާނެ އެބައިމީހުން އެ ޙުކުމަށް. މީ އަސްލު ޙަޤީޤަތުގަ އަޅުގަނޑުމެންނަށްވެސް އެއްގޮތަކީ. ޢިލްމުވެރިން ވިދާޅުވަނީ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔޭގަ ހުންނަވަނިކޮށް، މައްސަލަ ޖެހިއްޖެ ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އަރިހަށް މިދަނީ އެކަމުގަ ޙުކުމެއް ހޯދުމަށް. އެކަމުގަ ކަމެއް، ޙުކުމެއް ކަނޑައަޅައިދިނުމަށް އެކަލޭގެފާނުގެ އަރިހަށް މިދަނީ. އެކަލޭގެފާނު އަވަހާރަވުމަށްފަހުގަ އަޅުގަނޑުމެން ޙުކުމެއް ހޯދަން ޖެހޭނީ، އެކަލޭގެފާނުގެ ސުންނަތަށް ދާން ޖެހޭނީ. ކީރިތި ޤުރުއާނާ، އެކަލޭގެފާނު މައްޗަށް ބާވާލި ޝަރީޢަތާ، އެކަލޭގެފާނުގެ ސުންނަތް، މީ އެކަލޭގެފާނު ދުނިޔެއިން އަވަހާރަވުމަށްފަހުގަ ދެން އަޅުގަނޑުމެން ޙުކުމެއް ކަނޑައަޅާ ކަމުގަ ވާނަމަ، އެ ސުންނަތަށް ރުޖޫޢަވާން ޖެހޭނީ. އެއަށްފަހު އެ ސުންނަތުން އެ އިނގޭ ޙުކުމެއްގަ އަޅުގަނޑުމެން އެއާމެދު ނުރުހުމެއް އޮވެގެން ނުވާނެ. އެއީ އަސްލު ޙަޤީޤަތުގަ މުއުމިނުންގެ ސިފައަކީ. ﷲ ވަޙީކުރައްވަނީ، وما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة من أمرهم. މުއުމިން ފިރިހެނެއް ކަމުގަ ވިޔަސް، މުއުމިން އަންހެނެއް ކަމުގަ ވީނަމަވެސް، ﷲ އާ ރަސޫލާ ކަމެއްގަ ނިޔާ ކަނޑައަޅައްވާފި ކަމުގަ ވާނަމަ، އޭނަ އެކަމެއްގަ އިޚްތިޔާރު ލިބިގެނެއް ނުވޭ. އިޚްތިޔާރެއް ލިބިގެނެއް ނުވޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަމެއްގަ ޙުކުމެއް ކަނޑައަޅައްވާފި ކަމުގަ ވާނަމަ، އެ މުސްލިމަކަށް އެކަމުގެ އިޚްތިޔާރު ލިބިގެނެއް ނުވޭ. އެހެން ޙަޤީޤަތުގަ މި އެނގެނީ ލޯބިވެތި އަޚުންނޭ ބައްލަވާ. ޙަދީޘްތަކުގެ ތެރޭގަ އައިސް ހުންނާނެ، ޙަދީޘްތަކުގެ ތެރޭގަ އައިސް ހުންނާނެ ސުންނަތް ކަންތައްތައް، އެކަމެއް ކުރުމުން އެ ސަވާބު ލިބޭ ކަންތައްތައް، އަދި އެކަމެއް ނުކޮށް ދޫކޮށްލުމުން ޢަޛާބު ނުލިބޭ ކަންތައްތައް ވެސް ހުންނާނެ. މި ޙަދީޘްތަކުގެ ތެރޭގަ ހުންނާނެ، ޙަދީޘުން އަންނާނެ ވާޖިބު ކަންތައްތައް ވެސް. މިސާލަކަށް ޙަދީޘުން އަންނާނެ ވާޖިބު ކަންތައްތައް، އެއީ މިސާލަކަށް ރަމަޟާން މަހަށްފަހު އެ ނެރޭ ފިތުރު ޒަކާތް އެ ޙަދީޘުން ވާޖިބުވަނީ. ޤުރުއާނުގެ އެއްވެސް އާޔަތަކުން ނޯންނާނެ ފިތުރު ޒަކާތް ވާޖިބުވާ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑު ފިތުރު ޒަކާތް ވާޖިބުކަން މި އެނގެނީ ޙަދީޘުން. ޙަދީޘުން. އެ ޙަދީޘްތަކުގެ ތެރޭގަ އެބަހުއްޓޭ މިކަހަލަ ޙަދީޘްތައް. އަދި ޙަރާމް ކަންތައްތައް ވެސް އެބަހުރި ބަޔާންކޮށްދެއްވާފަ. ހަމައެގޮތަށް ސުންނަތް ކަންތައްތައް ވެސް އެބަހުރި ބަޔާންކޮށްދެއްވާފަ. އަޅުގަނޑު ބުނަން މިއުޅޭ ވާހަކަޔަކީ، އަސްލު ސުންނަތް ކަންތައްތައް ކަމުގަ ވިޔަސް، ޙަޤީޤީ މުއުމިނެއް ކަމުގަ ވާނަމަ، މުސްލިމެއް ކަމުގަ ވާނަމަ، އެ ކަންތައްތައް ކުރުމުގެ މައްޗަށް އޭނަ ލޯބި ކުރާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރެއް ކުރެއްވުމުން އޭނަ ނުބަލާނެ ޙަޤީޤަތުގަ އެއީ، މީގެ އަސްލު ޙުކުމަކީ ސީދާ ކުރުމުން ޘަވާބު ލިބޭ، ނުކުރުމުން ޢަޛާބު ލިބޭ. އެގޮތަކަށް ނޫން އޭނަ ބަލާނެ. އޭނަ ބަލާނެ އަމުރު ކުރައްވާފައިތޯ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރުތައް މި ބެހެނީ ދެބަޔަކަށް. އެއީ ވާޖިބު ނޫނީ ކުރުމުން ޘަވާބު ލިބޭ ނުވަތަ ނުކޮށް ދޫކޮށްލުމުން ޢަޛާބު ނުލިބޭ ކަންތައްތައް. އެހެންމަ އެއީ އެކަލޭގެފާނު ކުރައްވާފައިވާ އަމުރެއް. އެންމެ ކުޑަމިންވަރަކީ އެކަލޭގެފާނު އަމުރަށް ތަބާވުމުން ޘަވާބު ލިބޭ. އެ ޙަޤީޤީ މުއުމިނާ ޘަވާބު ހޯދުމަށް މަސައްކަތްކުރާ މީހާ އޭނަ ބަލާނީ އަމުރެއް އައިއްސަ އޮތްތޯ؟ އަމުރެއް އައިއްސަ ވާ ކަމުގަ ވާނަމަ އޭގަ އޭނަ ހިފާނެ. އެ ލޮބުވެތި އަޚުންނޭ، މި ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ލިބޭ ފައިދާއަކީ، ﷲ އާ ރަސޫލާ އެންގެވި ކަންތައްތައް އަޅުގަނޑުމެން ތަބާވުން، ﷲ އާ ރަސޫލާ ލޯބިވާ މީހުންދެކެ އަޅުގަނޑުމެން ލޯބިވުން، ﷲ އާ ރަސޫލާ ލޯބިވާ ޢަމަލުތައް ދެކެ އަޅުގަނޑުމެން ލޯބިވުން، އަޅުގަނޑުމެން އެކަންތައްތައް ކުރުން. ހަމައެގޮތަށް ﷲ އާ ރަސޫލާ ނުރުއްސަވާ ކަންތައްތަކަށް އަޅުގަނޑުމެން ނުރުހުން. ﷲ އާ ރަސޫލާ ލޯބި ނުވާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ލޯބި ނުވުން. ﷲ އާ ރަސޫލާ ލޯބި ނުވާ މީހުންދެކެ އަޅުގަނޑުމެން ލޯބި ނުވުން. މުސްލިމުން ދެކެ ލޯބިވުން. ﷲ ލޯބިވޮޑިގަންނަވާ މުސްލިމް އަޅާ ދެކެ، لا إله إلا الله ގެ މަތީގަ ހުރި ކޮންމެ މުސްލިމަކު ދެކެ ﷲ ލޯބިވޮޑިގަންނަވާ. އެމީހަކީ މުޙައްމަދުގެފާނުގެ ޝަފާޢަތް ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިބޭނެ މީ އެކަލޭގެފާނުގެ އުއްމަތުގެ މީހެއް. އޭނާ އަދި ފާފަ ކުރެވުނެއްކަމަކު، އެފަދަ މީހަކު ދެކެ އަޅުގަނޑުމެން ލޯބިވާންޖެހޭ. ކާފަރުން ތައުޙީދުގެ ކަލިމަ لا إله إلا الله ނުކިޔާ މީހުން ދެކެ އަޅުގަނޑުމެންގެ ހިތުގަ ނުރުހުންތެރިކަމެއް އޮންނާނެ. އެއީ ކީއްވެ؟ އެއްކައުވަންތަ އިލާހަށް ކާފަރުވީތީވެ. އެއްކައުވަންތަ އިލާހަށް ކާފަރުވީތީވެ، އަޅުގަނޑުމެންގެ ހިތުގަ އެ ނުރުހުންތެރިކަން އޮންނާނެ. ކީއްވެތޯ؟ މިސާލަކަށް ބަލަމާތޯ. އަޅުގަނޑުމެން ދުނިޔެމަތީގަ އުޅެމުންދާއިރު، އަޅުގަނޑުމެންގެ މަންމަޔަށް އެއްޗެހި ކިޔާ މީހަކު، އަޅުގަނޑު ބައްޕަޔަށް އެއްޗެހި ކިޔާ މީހަކު، އަޅުގަނޑުމެން ލޯބިވާ މީހަކު ދެކެ އެއްޗެހި ކިޔާ މީހުން ދެކެ އަޅުގަނޑުމެން ނުރުހުންތެރިވާނެ. އެހެން ﷲ އާ ރަސޫލާއަށް އެއްޗެހި ކިޔާ، ﷲ އާ ރަސޫލާއަށް އީމާން ނުވާ މީހަކު ދެކެ ހިތުގަ އޮންނާނެ އެ ނުރުހުންތެރިކަން. އެއީ އިސްލާމް ދީނުގެ ޢަޤީދާގެ ތެރެއިން ވަރަށް މުހިއްމު ޢަޤީދާއެއް. الولاء والبراء. މި ޢަޤީދާއަކަށްޓަކާ މުސްލިމުންނާ އެތަކެއް ގޮތުން، ފިކުރީ ގޮތުން ހަނގުރާމަ ކުރެވޭ ޢަޤީދާއެއް. އެމީހުން ބޭނުންވަނީ އަޅުގަނޑުމެން އެމީހުން ދެކެ، މުސްލިމުން ދެކެ ވާ ލޯބިވާން. އިޙްތިރާމްގެ ނަމުގަ، އެމީހުންގެ ދީނަށް އިޙްތިރާމްގެ ނަމުގަ އެވެސް ގަބޫލު ކުރުން ނޫން. އަޅުގަނޑުމެން އެމީހުންގެ ދީނަކަށް އެއްޗެއް ނުކިޔަން. އެމީހުންގެ އިލާހުން ދެކެ ތަކަށް އެއްޗެއް ނުކިޔަން. އަދި އެމީހުންނަށް އަނިޔާވެސް ނުކުރަން. އެހެނަސް އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަ ނުރުހުންތެރިކަން އޮންނާނެ. އެއީ އެއްކައުވަންތަ އިލާހަށް އެބައިމީހުން ކާފަރުވީތީވެ. އަޅުގަނޑުމެންގެ ހިތުގެ އޮންނަ ނުރުހުންތެރިކަން އެ އޮންނާނެ. އަޅުގަނޑުމެން މުސްލިމަކާ އޭނަޔަކާ އެފަދަ މީހަކާ އެއްވަރެއް ނުކުރާނެ. އެއްވަރެއް ނުކުރާނެ. އެއީ ވަރަށް މުހިއްމު ޢަޤީދާއެއް މުސްލިމުންގެ. ލޮބުވެތި އަޚުންނޭ، އަޅުގަނޑުމެންގެ ލޯބިވުމާ މި ހުރިހާ ކަމެއް ބިނާވެފަ އޮންނަން ޖެހޭނީ ދީނުގެ މައްޗަށް. އެހެން ބައްލަވާ، ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވަނީ، "قل إن كان آباؤكم"، ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުންގެ ބަފައިންނާ، މައިންބަފައިންނާ، "وأبناؤكم"، ތިޔަބައިމީހުންގެ ދަރިންނާ، "وإخوانكم وأزواجكم"، ތިޔަބައިމީހުންގެ އަޚުންނާ، އަދި ތިޔަބައިމީހުންގެ އަނބިންނާ، "وعشيرتكم"، އަދި ތިޔަބައިމީހުންގެ ގާތްތިމާގެ މީހުންނާ، "وأموال اقترفتموها وتجارة تخشون كسادها"، އަދި ތިޔަބައިމީހުން ހޯދާފައިވާ މުދާތަކާ، އަދި ތިޔަބައިމީހުން ބަގުރޫޓް ވެދާނެ ކަމަށް ބިރުން ތިއުޅޭ ވިޔަފާރިޔާ، "ومساكن ترضونها"، އަދި ތިޔަބައިމީހުން ރުހޭ ގެދޮރުތަކާ، أحب إليكم من الله ورسوله، މިކަންތައްތައް ﷲއާ ﷲގެ ރަސޫލާޔަށްވުރެ ބޮޑަށް ތިޔަބައިމީހުން ލޯބި ކުރާ ކަމުގަ ވާނަމަ، وجهاد في سبيله، ﷲއާ ﷲގެ ރަސޫލާޔާ ﷲގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެ ތިޔަބައިމީހުން މިކަންތައްތައް ދެކެ ލޯބިވާ ކަމުގަ ވާނަމަ، فتربصوا، ތިޔަބައިމީހުން އިންތިޒާރު ކުރާށޭ. އިންތިޒާރު ކުރާ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އައިސްދާނެ ޢަޛާބަކަށް. އިންތިޒާރު، އިންޒާރެއް މި ދެނީ. އެހެންވެ މި އަންނަނީ ތިމާގެ އަމިއްލަ ނަފްސަށްވުރެ ބޮޑަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން އީމާނެއް ނުވޭ. މީ ޢަޤީދާއަކީ. އަޅުގަނޑުމެންގެ މަންމަ ކަމުގައި ވީނަމަވެސް، ބައްޕަ ކަމުގައި ވީނަމަވެސް، ﷲއާ ރަސޫލާޔާ ޢަދާވަތްތެރިވާ ހިސާބުން، އަޅުގަނޑުމެންގެ ދަރިން ކަމުގައި ވީނަމަވެސް، އެ އޮންނަ ގުޅުން ނޯންނާނެ. އެއީ އަޅުގަނޑުމެންގެ ގުޅުންތައް މި އޮންނަނީ އީމާންކަމުގެ މައްޗަށް، ތައުޙީދުގެ ކަލިމައިގެ މައްޗަށް، لا إله إلا الله މި ކަލިމައިގެ މައްޗަށް ގުޅުންތައް މި އޮންނަނީ. އެހެންވީމަ، އެއީ މުހިއްމު ކަމެއް. އެހެންވީމަ، ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ކުރިފުޅު މަތީގަ އެކަލޭގެފާނުގެ ދަރިފުޅު ޣަރަޤުވެގެން ދިޔުމުން، އިންސާނީ ފިޠުރަތުގައި ލައްވާފައިވާ ލޯބި އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. ތިމަންކަލޭގެފާނުގެ ދަރިކަލުންނޭ. ﷲ ވަޙީ ކުރެވުނީ ކީކޭތޯ؟ އޭނަ އެކަލޭގެފާނުގެ އަހުލުވެރިންގެ ތެރެއިން ހިމެނޭ މީހެއް ނޫނޭ. إنه عمل غير صالح. އޭނަގެ ޢަމަލުތަކަކީ ޞާލިޙު ޢަމަލުތަކެއް ނޫނޭ. ރަނގަޅު ޢަމަލުތަކެއް ނޫނޭ. އީމާންކަމުގެ ސަބަބުން އޮންނަ ގުޅުމެއް އޮންނާނެ ޤިޔާމަތްދުވަހުން ވެސް. ﷲ الأخلاء، އެ ޤިޔާމަތްދުވަހުން އޮންނަ ގުޅުން، އެއީ ޤިޔާމަތްދުވަހު އޮންނާނެ ހަމައެކަނި އީމާންކަމުގެ ސަބަބުން އޮންނަ ގުޅުމެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ގުޅުންތައް ބަހައްޓަން ޖެހޭނީ މިކަމުގެ މައްޗަށް، ﷲއާ ރަސޫލާގެ ލޯބީގެ މައްޗަށް، އެ އޮންނަ އީމާންކަމުގެ މައްޗަށް. އެހެންވީމަ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގައި ލެއްވުން. އަދި މި ދަރުސްތައް ފުރިހަމަ ގޮތުގަ ފުރިހަމަ ކުރުމުގެ ތައުފީޤު ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވުން. هذا سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.